เพณีตางเมืองเหนือของเฮา นะ หรือ นะ ด้วยปริศนาอะหยังต่างๆ นะ เอาละ วันนี้ก็มีกำถามมาว่า ถ้าเฮาจะหันหน้าพระวิหารนี่เนาะ หรือพระอุโบสถนี่ ไปทิศอื่น นอกจากทิศตะวันออก จะได้ก่อหาตุ๊ลุง อี้โล นะ อันนี้ก็เป๋นปัญหาของละอ่อนเยาวชนบ้านหนองยาวเนี่ย ศรัทธาญาติโยม เนาะ พอดีว่าอาตมาภาพก็ฝึกจ้างฟ้อนแม้วประยุกต์อี้โล ประมาณ 30 ป๋ายคน ตี้หน้าวัดหนองยาวอี้นะ นะ และทีนี้ก็มีละอ่อนน้อยนี่ ก็มาถามตุ๊ลุง ทำไมวิหารนี่เปิ้นถึงบิ่นหน้าไปตางออก นะ หันไปตางทิศอื่นบ่ได้กา อี้โล ละอ่อนนี่ก็ถามนี่ เฮาก็ เออ เดี๋ยวตุ๊ลุงขอไปกึ๊ดหื้อสักกำก่อนเน่อ แล้วจะมาตอบหื้ออี้ละ อี้เนาะ วันนี้ก็นำปัญหาตี้ละอ่อนถามเนี่ย ศรัทธาญาติโยม นำมาเป๋นกำตอบ นะ เพื่อตี้จะวิสัชนาแก้ไข นะ หื้อกับศรัทธาญาติโยมได้เข้าอกเข้าใจ๋ฮ่วมกั๋นไปตวย เนาะ ก๋านตี้ครูบาอาจ๋ารย์เปิ้นได้หันหน้าพระวิหารหรือว่าอุโบสถนั้นไปตางทิศใด เปิ้นก็บ่มีกฎเกณฑ์นะ ศรัทธาญาติโยม ตี้ต๋ายตั๋วแน่นอน แต่ก๋านตี้หมู่เฮาต้านตังหลายหันกั๋นเป๋นส่วนนักเนาะ ส่วนใหญ่แล้ว ก็จะหันหน้าไปตางทิศตะวันออกเนาะ เพราะว่าเปิ้นได้คติจากก๋านตี้พระพุทธเจ้าต๋อนตรัสรู้ อี้โล พระพุทธเจ้าเปิ้นหันพระพักตร์หันหน้าเนี่ยไปตางทิศตะวันออก นะ เมื่อต๋อนสำเร็จเป๋นพระสัมมาสัมโพธิญาณ ต๋อนเมื่อรุ่งอรุณขึ้น อี้โล เวลาเฮาเปิดประตู๋วิหาร แสงสว่างแห่งแสงรุ่งอรุณ ศรัทธาญาติโยมก็จะส่องเข้าไปในวิหารได้ทั่ว นะ เพราะว่าสมัยโบราณเนาะ โอ้ มันบ่มีไฟฟ้าใจ๊ มันบ่สะดวกสบายเหมือนอย่างบ่าเดี่ยว เปิ้นก็อาศัยแสงจากดวงพระอาทิตย์เนี่ย ศรัทธาญาติโยม ในก๋านหื้อความสว่างไสว แต่ก๋านสร้างวิหารในประเทศไทยนั้น ศรัทธาญาติโยม ส่วนมากจะถือเอาก๋านสัญจรหรือว่าก๋านคมนาคม ผ่านไปตางใดก็หันหน้าวิหารไปตางนั้น นะ บางครั้งก็มีในเขตของภาคกลางเกือบทุกตี้ หันหน้าอุโบสถ หันหน้าวิหาร นะ เข้าสู่แม่น้ำลำคลองก็มี นะ เพราะว่าแต่เดิมก๋านสัญจรตางน้ำเป๋นตี้นิยมของคนสมัยนั้น บ้านเมืองของเฮาบ่ค่อยจะมีก๋านสัญจรตางน้ำเนาะ ก่อสร้างหันหน้าไปตางถนนน่ะ ศรัทธาญาติโยม นะ ยกตั๋วอย่างเช่น วัดอุปคุต วัดบุพพาราม นี่ วัดปันอ้อน วัดราชมณเฑียร นี่เนาะ ในเวียงเจียงใหม่นี่นะ เปิ้นก็จะหันหน้าไปตางทิศเหนือ นี่ วัดโลกโมลี วัดเจตวัน วัดชัยพระเกียรติ เนี่ย เปิ้นก็จะหันหน้าไปตางทิศใต้ นะ เนาะ แต่จะหันวัดหนองดู่ อำเภอป่าซาง จังหวัดลำปูนเต้าอั้นเนาะ ตี้เปิ้นหันหน้าไปตางด้านทิศตะวันตก เยียะ ศรัทธาญาติโยม เนาะ ศรัทธาญาติโยมตี้อยู่ตางละปูนก็ไปผ่อเอาเต๊อะนะ วัดหนองดู่ อำเภอป่าซาง จังหวัดละปูนเนาะ เปิ้นก็จะหันหน้าวิหารไปตางทิศตะวันตกนะ นะ ตี้หันหน้าไปตางทิศตะวันตก หล่อลงสู่แม่น้ำปิง นะ เพราะว่าจริงๆ แล้วศรัทธาญาติโยม นะ เปิ้นก็คงจะเอาความสะดวก นะ ของสถานที่ของวัดเป๋นหลักอะ ศรัทธาญาติโยม นะ เพราะฉะนั้นก็ตอบได้เลยว่า นะ หันหน้าไปตางใดก็ได้อะ ศรัทธาญาติโยมนะ ขึ้นอยู่กับความสะดวกนะ ของสถานตี้ บริบทของสถานตี้ ว่าจะเอื้ออำนวยไปตางด้านทิศใดนะ แต่ว่าตี้หลักๆ แต๊ๆ ตี้ว่าหมู่เฮาต้านตังหลายได้หันก็คือว่า ส่วนใหญ่เนาะ เปิ้นก็จะหันหน้าไปตางทิศตะวันออกอี้โลนะ อันนี้ก็เป๋นกำถามข้อตี้นึ่ง ต่อไปกำถามข้อตี้สองเนาะ กำถามข้อตี้สองนะ กำถามข้อตี้สองเปิ้นก็ถามมาว่า อ๋อ คนล้านนาเฮาเนี่ย ศรัทธาญาติโยมนะ ไหว้ติ๊ดเต๊าห้าแห่ง ไหว้ติ๊ดเต๊าห้าแห่ง คืออะหยัง ไหว้ติ๊ดเต๊าห้าแห่งเนี่ย มันคืออะหยัง แล้วก็กำว่าคู้เข่าพับพะแนงเจิงนะ มันคืออะหยัง คู้เข่านะ คู้เข่าพับพะแนงเจิง มันคืออะหยัง นี่เนาะ ก็ตอบไปว่า ก๋านกราบพระรัตนตรัยแบบเบญจางคประดิษฐ์ ศรัทธาญาติโยม ไหว้ติ๊ดเต๊าห้าแห่งนี่นะ ก็คือว่าก๋านกราบเบญจางคประดิษฐ์ ก็คือว่าก๋านกราบนะ ติดปื้น หรือมีอวัยวะในร่างกายติดปื้นห้าตี้ตวยกั๋น ก็คือว่าเข่าสอง มือสอง หน้าผากนึ่ง เข่าสอง มือสอง หน้าผากนึ่ง รวมเป๋นห้านะ ตี้ต้องติดปื้นก็เพราะว่า โดยก๋านนั่งบนส้นเท้า บนส้นเท้าในท่าเทพพนมเนี่ย ศรัทธาญาติโยม สำหรับแม่ย่าแม่ญิงนะ สำหรับแม่ย่าแม่ญิงเปิ้นหื้อนั่งบนส้นเท้า แต่ว่าเหยียดป๋ายเท้าไปข้างหลัง เมื่อกราบก็หื้อศอกตรงกับเข่า แบมือติดกับปื้น หื้อมีตี้ว่างเล็กน้อย เปื้อหื้อหน้าผากของเฮาน่ะจรดกับปื้น ฉะนั้นศรัทธาญาติโยม ตี้ติดกับปื้นนะ ก็เลยมีห้าตี้นะ ห้าตี้ เปิ้นเลยฮ้องว่าติ๊ดตี้เต๊าห้าแห่ง บางคนมันเข้าใจ๋ภาษากำเมืองบ่ออกเนาะ ไหว้ตี้ติ๊ดเต๊าห้าแห่ง เอ๊ะ มันเป๋นอย่างใดตุ๊ลุง ในธรรมเปิ้นก็เขียนเอาไว้บางผูกนะ ว่าอุบาสกอุบาสิกาคนนั้นไหว้ตี้ติ๊ดเต๊าห้าแห่ง มันคืออะหยัง ตอบก็คือว่าไหว้กราบเบญจางคประดิษฐ์นั่นเนาะ ศรัทธาญาติโยม หัวเข่าสองเนาะ ข้อศอกสอง หน้าผากนึ่ง ก็เป๋นห้าตี้ตวยกั๋น อย่างอี้โลนะ ต่อไปแหมข้อนึ่งอ่ะ กำว่าพะแนงเจิง พับพะแนงเจิงเนี่ย พับพะแนงเจิงคือจาใด พับพะแนงเจิงก็หมายความว่าก๋านนั่งขัดสมาธิราบ โดยนั่งสมาธิเอาป๋ายเท้าซุกระหว่างน่องกับขาซ้าย เอาส้นเท้าติดหน้าแข้งขวานะ หรือก๋านนั่งแบบนี้ ศรัทธาญาติโยม เปิ้นฮ้องว่านั่งคู้เข่าพับพะแนงเจิงเนาะ ทบทวนแหมกำ ก็คือก๋านนั่งสมาธิ เอาป๋ายเท้าซุกระหว่างน่องนะ กับขาซ้าย เอาส้นเท้าติดหน้าแข้งขวา นี่ แต่ถ้าว่าถ้ายกเท้าขวาขึ้นซ้อนบนขาซ้าย เปิ้นฮ้องว่าเป๋นสมาธิราบชั้นเดียวนะ แต่ว่าถ้าหงายฝ่าเท้าขึ้นตังสอง เต้าว่า ถ้าหงายฝ่าเท้าขึ้นตังสองนะ แล้วก็เอาเท้าของเฮานั้นไขว้กั๋นบนตักอี้นะ ศรัทธาญาติโยม เปิ้นฮ้องว่านั่งแบบวัชระอาสน์ หรือขัดสมาธิเพชร ใจ้เอ นะ เพราะฉะนั้นก็มีอยู่สองแบบตวยกั๋นนะ เปิ้นฮ้องว่านั่งพับพะแนงเจิงนะ เหมือนกับตี้ศรัทธาญาติโยมหันครูบาเจ้าศรีวิชัย หันฮูปภาพเปิ้นนั้นน่ะเนาะ นะ เปิ้นท่านั่งของเปิ้นอย่างอั้นน่ะ เปิ้นฮ้องว่านั่งพับพะแนงเจิงนะ ก็คือว่านั่งแบบวัชระอาสน์หรือขัดสมาธิเพชรนั่นเอง ศรัทธาญาติโยม ต่อไปมาคำถามข้อตี้สามเนาะ ถ้าเฮาจะปู๋จาสังฆทานของตี้เปิ้นเอามาทำบุญเอาไว้แล้ว แล้วนำไปถวายตุ๊เจ้าพระเณรแหม เฮาจะได้ฮับอานิสงส์ก่อหา อีโล บางคนก็บ้านศพบ้านซากเนาะ อี่ป้ออี่แม่เนาะ ก็มาปู๋จาผ้าบังสุกุลตี้วัด ผ้าไตรพ่องก็มี สังฆทานก็มี เฮาไปปู๋จาเอามา 5 บาท 10 บาทเนี่ยเนาะ และเฮาก็เอามาทำบุญต่ออะ ศรัทธาญาติโยม เฮาจะได้ฮับอานิสงส์ก่อหา นี่ อี่ป้ออี่แม่ฟังเน่อ ก็มีคำตอบไปว่า นะ ถ้าเฮาจะทำบุญจะได้บุญนะ มันอยู่ตี้ปัจจัยหลายอย่างประกอบกั๋นเน่อ โยมป้อโยมแม่ ก็คือว่า นึ่ง ผู้ให้นะ คนหื้อนะ คนหื้อตานนะ มีศีลมีธรรมอยู่ประจ๋ำตั๋ว สอง เจตนา มีความตั้งใจ๋ ดีใจ๋ ภูมิใจ๋ในก๋านหื้อตาน สาม วัตถุ ก็คือว่าของกิ๋นของตานนั้นหามาด้วยชอบสุจริตธรรม บ่ได้ลักขโมยคดโกงเปิ้นเอามา และสี่ ผู้รับ เป๋นผู้มีศีล มีคุณธรรม จริยธรรมตี้ดี ทบทวนแหมกำเน่อ เฮาจะได้บุญหรือว่าบ่ได้บุญ ขึ้นอยู่กับปัจจัยสี่อย่าง ข้อตี้นึ่ง ผู้ให้มีศีลธรรมอยู่ประจ๋ำตั๋ว สอง เจตนา มีความตั้งใจ๋ ดีใจ๋ ภูมิใจ๋ในก๋านให้ทาน สาม วัตถุ เป๋นของตี้หามาโดยชอบสุจริตธรรม ไม่ได้ลักขโมย สี่ ผู้รับ เป๋นผู้มีศีล มีธรรม คุณธรรม จริยธรรมตี้ดีงาม เนี่ย ทั้งสี่อย่างนี้ ศรัทธาญาติโยม เป๋นองค์ประกอบของก๋านตี้ว่าจะได้บุญหรือว่าบ่ได้บุญนะ เมื่อเฮามีครบบริบูรณ์ทั้งสี่อย่างนี้เนาะ ผลบุญก็จะสำเร็จผล เฮาก็จะได้ฮับบุญ เพราะว่าวัตถุตี้เฮาปู๋จามาเนี่ย ศรัทธาญาติโยม น้ำโป๊กก็ดี ถังเหลืองก็ดี ถังเขียวก็ดี ถังดำก็ดี ผ้าไตรจีวรก็ดี ตี้เฮาปู๋จาเอามาจากตุ๊เจ้าเนี่ยเนาะ เฮาได้นำวัตถุปัจจัยขอแลกเอามาแล้ว ก็คือว่าบ้านเฮาเปิ้นฮ้องว่าเฮาปู๋จาเอามาแล้ว เฮาบ่ใจ้ว่าเปียเปิ้นเอามาบ่ดาย ถ้าเฮาเปียเปิ้นมาบ่ดาย ลักเอามาบ่ดาย บ่ได้ปู๋จาสักบาท อันนั้นก็จะเป๋นบาปนะ เฮาบ่ได้ลักขโมยเอาของเปิ้นมา ศรัทธาญาติโยมนะ เฮาไปปู๋จา เอาปัจจัยใส่ในซองหั้น ปู๋จา 10 20 แล้วเฮาก็จะไปทำบุญต่ออี้นะ นี่ เฮาเอานำปัจจัยของเฮาไปแลก ไปปู๋จา ขอเอาของเปิ้นมาแล้ว เพราะฉะนั้นของกิ๋นของตานตี้เฮาปู๋จามาแล้วนั้น ก็ถือว่าเป๋นของบริสุทธิ์ละ ศรัทธาญาติโยม เป๋นของตี้หื้อผู้ให้ผู้ฮับ ฮับฮู้ด้วยจิตด้วยใจ๋ ด้วยเจตนาฮ่วมกั๋นว่า ของกิ๋นของตานชิ้นนี้ได้ผ่านก๋านปู๋จาจากตุ๊เจ้าพระเณรเสร็จเรียบร้อย ฮับฮู้ตวยกั๋นเรียบร้อย ก็ถือว่าเป๋นของบริสุทธิ์ แต่ว่าถ้าจะหื้อผลบุญนักขึ้นนะ ก็ขึ้นอยู่กับว่าวัตถุนั้นจะดีหรือประณีตเพียงใด นะ ก็ไปยากหยัง ศรัทธาญาติโยมก็เอามาห่อใหม่ ประดับประดาใหม่ ตกแต่งใหม่เนาะ ใส่ดอกดวงดอกไม้ บุปผามาลาอะหยังแหมใหม่ เอโล นะ มันก็เป๋นของตี้ประณีตขึ้น เถิงเวลามาก็หื้อป้ออาจ๋ารย์สุมาครัวตานโอกาสเว้นตานแห นะ อันนี้ก็ถือว่าเป๋นของตานตี้บริสุทธิ์ผุดผ่องละ ศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งของสังฆตานบางอย่างเนาะ บางอย่างก็ต้องสังเกตหื้อดีๆ บางครั้งมันก็หมดอายุเนาะ เมื่อเฮานำไปถวายตุ๊เจ้า ตุ๊เจ้าเปิ้นบ่ได้ใจ๊ประโยชน์จากสังฆตานนั้นเนาะ ก็เหมือนกับว่าเฮาเอาขยะน่ะไปถวายเปิ้น เนาะ เหมือนกับว่าเฮาเอาขยะน่ะไปถวายเปิ้น บุญมันก็จะได้น้อยลงนะ สู้ว่าเฮาตั้งอกตั้งใจ๋ทำบุญของเฮาเนาะ ต๋ามตี้เฮาได้ทำ เฮาได้หันประโยชน์จากถวายสิ่งของของเปิ้นนะ เลือกเอาสิ่งของตี้มันดี มีประโยชน์ สิ่งตี้ดีแล้ว สิ่งตี้มันบ่เป๋นขยะนั่นน่ะ นะ เอามาถวายเปิ้น เฮาก็จะเกิดความสบายอกสบายใจ๋ มีความสุขก๋ายสุขใจ๋เนาะ โอ้ นะ บุญกุศลมันก็จะเกิดขึ้นกับหมู่เฮาต้านตังหลาย นี่แหละศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย เพราะฉะนั้นไปปู๋จาตี้ตุ๊ลุงตี้พระเถรเณรน้อยได้หมด ศรัทธาญาติโยม บ่เป๋นบาป บ่เป๋นอกุศลใดๆ ทั้งสิ้นน่ะนะ แต่ว่าเฮาก็ไปปู๋จาเอามา แต่ก็ของตี้ปู๋จาน่ะก็ต้องผ่อหื้อดีๆ ระวังมันจะหมดอายุนะ อันนี้ก็ได้หมดอะ ศรัทธาญาติโยมนะ เอาละ ต่อไปคำถามข้อต่อมาก็ถามว่า พระพุทธคุณ พระธรรมคุณ พระสังฆคุณนะ ตี้นับรวม 108 ประก๋านนั้น เปิ้นนับอย่างใดตุ๊ลุง เอาแหมละเนาะ ละเอกละอ่อนก็ไปหันใส่ป้ออาจ๋ารย์ ใส่ ไปได้ยินใส่ตุ๊เจ้าว่า โอ้ ปู๋จาคุณ 108 คุณพระพุทธ พระธรรม พระสังฆเจ้าเน่อ ละอ่อนก็มาถาม ละมาตุ๊ลุง อะหยังคุณพระพุทธ พระธรรม พระสงฆ์ 108 มันอยู่ตี้ไหนตั๊ดใดหั้น เอาละบ่ อ่ะ ก็มีคำตอบไปว่า ก๋านนับพระพุทธคุณ พระธรรมคุณ และพระสังฆคุณนั้น โบราณอาจ๋ารย์นั้นเปิ้นนับพระพุทธคุณมีอยู่ 56 เน่อ ศรัทธาญาติโยม พระธรรมคุณมีอยู่ 38 พระสังฆคุณมีอยู่ 14 รวมกั๋นเป๋น 108 ประก๋าน เปิ้นนับกั๋นจาใด ศรัทธาญาติโยม เปิ้นนับโดยก๋านนับก๋านสวดอิติปิโสภะคะวา อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ นี่ 56 กำ ศรัทธาญาติโยม เปิ้นก็เลยฮ้องว่าเป๋นกุณของพระพุทธ นี่ ไปนับผ่อเน่อ หื้อมันครบ 56 กำ ก็คือตั้งแต่อิติปิโสภะคะวา ไปจ๋นเถิงภะคะวาติ นี่ อันนี้เปิ้นฮ้องว่าเป๋นกุณของพระเจ้านะ เปิ้นจะนับเรียงพยางค์ ไปทีละตั๋ว ทีละตั๋วจ๋นจบ มี 56 ตั๋ว นับเรียงพยางค์นะ อิก็คือกำนะ ติก็คือกำ ปิก็คือกำ โสก็คือกำ อิติปิโส เนี่ยนะ ต่อไปพระธรรมคุณก็นับ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ เปิ้นก็นับเรียงพยางค์ไปทีละตั๋ว ทีละตั๋วจ๋นจบ ก็มีอยู่ 38 ศรัทธาญาติโยม เปิ้นก็เลยฮ้องว่าคุณของพระธรรมนะ ต่อไปสังฆคุณนั้นเปิ้นนับเพียงสุปฏิปันโน ศรัทธาญาติโยมนะ สุปฏิปันโนสาวกสังโฆ มีอยู่ 14 ตั๋ว ก็นับไป สุปฏิปันโนภะคะวะโต สาวกสังโฆ อุจุปฏิปันโนภะคะวะโต สาวกสังโฆ ญาญะปฏิปันโนภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโนภะคะวะโต สาวกสังโฆ ยะติทัง จัตตาริ ปุริสายุคานิ อัตถะปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ แต่เปิ้นนับแค่เพียงสุปฏิปันโนภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน ญาญะปฏิปันโน สามีจิปฏิปันโน ตะเอี้ย ศรัทธาญาติโยม รวมทั้งหมดก็มี 14 ตั๋วนะ เป๋นคุณของพระสังฆเจ้า รวมแล้วคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ ก็มีอยู่ 108 ประก๋าน ศรัทธาญาติโยมนะ อันนึ่ง ศรัทธาญาติโยม เลข 108 ประก๋านนั้นถือว่าเป๋นเลขมงคล ใจ๊นับสิ่งต่างๆ ยกตั๋วอย่างเช่น นับเลขมงคลในศาสตร์พราหมณ์ก็เป๋นมงคลพราหมณ์ 108 เป๋นหัวใจ๋พระคาถาต่างๆ รวมกั๋นก็เป๋นหัวใจ๋ 108 นพวางค์ ในโหราศาสตร์ก็มี 108 แม้แต่อื่นๆ เช่น ตัณหาก็มี 108 ตุ๊กข์ก็มี 108 เลขก็มี 108 นะ เปิ้นเลยถือเอาว่าเลข 108 น่ะ ครูบาอาจ๋ารย์ตี้เปิ้นได้ตั้งต้นมาน่ะ เปิ้นถือว่าเป๋นเลขตี้ดี ศรัทธาญาติโยมนะ ต่อไปคำถามข้อต่อมานะ ก็ถามว่า ตุ๊ลุง ถ้าเฮาจะว่า ถ้าจะถวายตานเนี่ย เฮาบ่ได้สุมาครัวตาน มันจะดีก่อหา อีโล โอ้ กั๋วเตื้อไปทำบุญขึ้นบ้านใหม่ ทำบุญตี้หั้นตี้นี่เนาะ ป้ออาจ๋ารย์ก็ว่า โอ้ โย จันนิสินโน สุมาครัวตาน กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะโตสัง อสัญจิจจะโตสัง สัพพังโตสัง ขมันโตโน จากนั้นก็จะมีคนเอาน้ำขมิ้นส้มป่อยไปพระไปผาย ของกิ๋นของตานของเฮานะ แล้วทีนี้เฮาบ่เยียะละนะ เฮาบ่สุมาครัวตานน่ะนะ มันจะดีก่อ ก็ตอบว่าก๋านสุมาครัวตานคือก๋านแสดงความเคารพ หรือว่าก๋านขอขมาต่อเครื่องจตุปัจจัยไทยทาน ตี้เฮาจะได้ถวายตาน มันเป๋นวัฒนธรรมจาฮีตฮีตฮอยของคนล้านนา ในภาคอื่นถิ่นอื่นก็จะบ่มี ถือว่าเป๋นวัฒนธรรมจารีตตี้ดีตี้งาม เพราะว่าบางครั้งวัตถุตานเนาะ ศรัทธาญาติโยมตี้เฮาได้ถวายนั้นอาจจะบ่สะอาดเนาะ เฮาไปประมาทพลาดพลั้ง ทำไปด้วยความบ่ฮู้นะ คนล้านนาเปิ้นก็เลยกั๋วว่าจะเป๋นบาป เพราะว่าพระสงฆ์ก็จะต้องนำวัตถุตานนั้นไปใจ๊ไปฉัน ก็เลยเก๋งว่าถ้าเฮาจะถวายของอันหยาบอันต่ำอันซาม จะบ่ได้บุญนะ ก็เลยมีความต้องก๋านหื้อของกิ๋นของตานนั้นเป๋นอุตตมะตาน ก็คือว่าของตานตี้เป๋นของสูง ของอันประเสริฐเนาะ นะ ตี้ทำหื้อเกิดผลเลิศนะ อันนี้ก็เป๋น เปิ้นฮ้องว่าเป๋นความฉลาด เป๋นภูมิปัญญาเนาะ ของคนจาวล้านนา ถือว่าหมู่เฮาตังหลายก็ควรตี้จะเก็บฮักษาเอาไว้ ก๋านกล่าวพรรณนาโวหารอย่างยืดยาวนะ ถ้าเฮามีเวลาน้อยก็ใจ๊อย่างย่อเนาะ หรือว่าใจ๊กะเฉพาะภาษาบาลีก็ได้นะ แต่ถ้าว่าจะเลิกเสียทีเดียวก็อาจจะทำหื้อคนตี้ยังหนักแ แน่นอยู่ในวัฒนธรรมประเพณี เสื่อมคลายความศรัทธาก็เป๋นไปได้ ก็เปื้อจะฮักษาน้ำจิตน้ำใจ๋กั๋นเอาไว้ และบ่เป๋นก๋านเสียหายอะหยังนักอี้เนาะ ศรัทธาญาติโยม เปิ้นก็เลยมีก๋านสุมาครัวตาน ครัวกิ๋นครัวตานทุกๆ ครั้งไป ตี้มีก๋านทำบุญหื้อตาน ในเขตดินแดนล้านนา อี้โล ศรัทธาญาติโยม เนาะ เอาละ ได้เวลาพอประมาณ ศรัทธาญาติโยมก็คงจะเข้าอกเข้าใจ๋กั๋นนะ บ่าเดี่ยวนี้ก็ 6 โมง 43 แล้ว ศรัทธาญาติโยมป้อแม่ปี้น้องฟังกั๋นอยู่ตี้ตังใดก็โทรศัพท์มาหาได้นะ 0820496971 0820496971 บ่ฮู้ว่าตังสถานีวิทยุเนี่ยยังมีก๋านลิงก์ฮับสาย สัญญาณนี้ก็หาอี่ป้ออี่แม่โทรมากั๋นตวยเน่อ เพราะว่าตะเจ๊าก็มีปัญหาทางด้านอินเทอร์เน็ตนิดหน่อย อาจจะออกจ๊าไปประมาณสัก 5 6 7 นาที บ่ฮู้ว่าเปิ้นจะตัดสัญญาณไปก็หา ก็ลองโทรศัพท์มาผ่อ ถ้าโทรศัพท์มานี่ก็แสดงว่าเปิ้นลิงก์สัญญาณไปละนะ แต่ว่าถ้าบ่าใผบ่โทรศัพท์มาเนี่ยก็แสดงว่าเปิ้นบ่ลิงก์สัญญาณไป คงจะมีแต่ศรัทธาญาติโยมตี้สดับรับฟังตางเฟซบุ๊กไลฟ์วัดหนองยาวเต้าอั้นนะ โทรมาเน่อ โทรมาเน่อ 0820496971 โอ้ แสดงว่ามีคนฟังตางสถานี มีก๋านลิงก์สัญญาณไปละ เจริญปอน โอ้ย ป้อฟังตังใดหา โอ้ สัญญาณชัดเจนดีเนาะ อี่ป้อเนาะ โอ้ วันนี้อันเป๋นปัญหาถามตอบโยมป้อ เป๋นปัญหาถามตอบ เข้าอกเข้าใจ๋ดีเนาะ อากาศหนาวก่อโยมป้อตังปู๊น อ๋อ ช่วงบ่ายมาก็ฮ้อนขึ้น ฮ้อนขึ้นเนาะ อากาศเปลี่ยนแปลงไป โยมป้อฮักษาสุขภาพตวยเน่อ ครับ ฟังเป๋นประจ๋ำทุกวันเสาร์ โอ้ สาธุ สาธุ โมทนาเน่อ ต่อไปแหมนึ่งสาย เจริญปอน กราบไหว้สาเจ้า มหาเจ้า โยมแม่ทองจากบ้านโฮ่ง ลำปูนเน่อ บ้านโฮ่ง ลำปูน สัญญาณชัดเจนก่อ ชัดเจนดีเจ้า ธรรมะธัมโมวันนี้เป๋นจาใดพ่องปัญหา เข้าใจ๋ดีเจ้า อธิบายบรรยายเข้าใจ๋ดี ก็บ่ฮู้เนาะ จาใดก็โมทนาบุญตี้ติดต๋ามเน่อ สวดทุกคืนน่ะ สวดมากเลยเจ้า เออ สวดบ่ได้ บ่ได้ เอ๊ะ มันเป๋น 108 อย่างใดอี้เนาะ เออ กำนี้ก็นับพยางค์เอาคนเดียวเนาะ เอาละ สาธุ โมทนาบุญโยมแม่เน่อ ปากั๋นฟังนักๆ สาธุ 0820496971 วัดหนองยาว โอ้ วันนี้ศรัทธาญาติโยม ฟังตึงเฟซบุ๊กไลฟ์ แล้วก็ฟังตึงสถานีวิทยุนะ ต่อไปแหมนึ่งสาย เจริญปอน ฮับสายแล้วเน่อ จากจังใดหา จากจังใดหาอี่แม่ ลืมละกา ฮัลโหล สัญญาณชัดเจนเนาะแม่น้อยเนาะ แม่เรือนสันตอว่าไง แม่เรือนสันตอ โอ้ สุมาเต๊อะ เฮานึกว่าอันเป๋นแม่น้อย ว่าแม่เรือนสันตอวังเหนือ จ้า สบายดีก่อแม่เรือน โอ้ ร่างกายสบายดี แต่อิดบ่หายเจ้า อ๋อ ไปเปิ้นก็บ่ได้เลย เออ เตียวต๋ามหมู่บ้านหั้นเนาะ เจ้า อยู่กับบ้านเนี่ย เออ ดีละ ดีละ มันเฒ่าชะแลแก่ชรามาก็เป๋นไปต๋ามสภาพสังขารนะโยมแม่เนาะ ครับ มันแก่กั๋นนะ มันแก่กั๋นละ เออ ถ้าแก่มันตึงไปอะ หูไป ต๋าไป ผมไป เขี้ยวไป โอ้ มันไปทีละน้อย ทีละน้อยแต๊ อ่ะ สาธุโมทนาโยมแม่เน่อ ให้กำลังใจเน่อ เหมือนกั๋นเน่อ เหมือนกั๋น เหมือนกั๋น หื้อกำลังใจ๋แม่ตวย สาธุ เจริญปอนแหมสายนึ่ง อ๋อ ป้อธรรม สัญญาณชัดเจนเนาะบ้านเฮา ชัดเจนอยู่ครับ เอา แต่เจ๊าอันออกจ๊าไปหน่อย ก็เปิดอินเทอร์เน็ต มันอินเทอร์เน็ตมันหมุนติ้วติ้วติ้ว ก็บ่ฮู้จะเยียะใดเนาะ ขอถามหน่อยนึ่งเนาะ เออ ถามมา ตอบได้ตอบ วันตี้เฮาบ่ได้แก่ข้าวนึ่งข้าวเย็น แล้วเฮา เปิ้นมาใส่บาตร อันตักบาตรตี้เฮาใส่บาตร จะเป๋นจะไดพ่อ อ๋อ ไอ้ป้อบุญธรรมก็กั๋วว่ามันจะเป๋นขี้ซากอี้เนาะ ครับ ถ้าเป๋นบ้านเฮาแล้วอี้เนาะ ส่วนใหญ่นี่ กู้เตื้อตุ๊เจ้าไปบิณฑบาตนี่ เปิ้นว่า ตุ๊ปี้ วันนี้มันเป๋นข้าวเย็นเน่อ บ่ได้เอาใส่บาตรใส่ก้าของกิ๋นก็เอาอะ อี้เนาะ เปิ้นก็จะบ่เอาใส่บาตรสักกำอะ นะ แต่ว่าความเป๋นจริงแล้วเนี่ย มันอยู่ตี้เจตนา สี่ข้อสี่อย่างตี้เฮาว่าไปตะกี้นั่นน่ะเนาะ ทุกอย่างมันอยู่ตี้เจตนา ถ้าเฮามีความตั้งอกตั้งใจ๋ มีศีลมีธรรมตี้บริสุทธิ์ เฮาจะหื้อศีลหื้อตานนี่นะ ก็ได้หมดอะ นะ บ่เป๋นหยัง มันอยู่ตี้เจตนาเฮา เจตนาเฮาบริสุทธิ์ก่อ นะ มีอย่างเดียว ตี้จริงก็ใส่ได้ ใส่ได้นะ แต่ว่าส่วนใหญ่นี่เปิ้นบ่ใค่ใส่กั๋น เปิ้นเจื้อกั๋นอย่างอั้นแหมเนาะ นะ แต่ว่าความเป๋นจริงต๋ามหลักแล้วป้อบุญธรรมก็ใส่ได้ บ่เป๋นหยัง จ้า โต ต่อไปแหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้าต้าน อ๋อ ป้าดา ป้าดา เจ้า วันนั้นโมทนาตวยเน่อ มาฮ่วมบุญไปปะหน้าปะต๋ากั๋น โอ้ เจ้า ยินดี อ๋อ เจ้า เจตนาตี้ดีนะคะ มีเจตนาบุญตี้ดีก็อนุโมทนาบุญ เจ้า บ้านเฮาชัดเจนเนาะ เลยโทรหาเจ้า อ๋อ อยู่ไหนหั้นบ่าเดี่ยวนี้ ว่าจะไปถวายน้ำลูกพระลูกเณรตี้เปิ้นสอบปุ้นน่ะกา วัดเจดีย์หลวงปุ้นน่ะ โอ้ เปิ้นสอบนักธรรมกั๋น วันนี้ฮู้สึกว่าจะเป๋น 29 30 31 วันสุดท้ายละกา วันเนี้ยเนาะ เจ้า วันสุดท้ายแล้ว พอดีวันนี้เป๋นวันเสาร์ สะดวก อ๋อ ดีแล้ว ดีแล้ว จะใดก็โมทนา อันนี้ไปแล้วเมื่อวันแรกละ ไปเรียบร้อยละ จ้า โต ต่อไปแหมนึ่งสาย โอ้ หลุดไปแหมแล้ว เหลือเวลาแหม 10 นาที ศรัทธาญาติโยมก็โทรมากั๋นได้เน่อ 0820496971 นะ 0820496971 แหมกำเนาะ 0820496971 ต้องว่าจ๊าๆ คนเฒ่าจดบ่ตัน เจริญปอน ฮับแล้วเน่อ ฮับแล้วเน่อ จากจังใยหา อี่แม่โทรมาจากจังใยหา บ้านลังกา อ๋อ ศรัทธาบ้านลังกา เวียงป่าเป้าบ้านเฮา วันนั้นอนุโมทนาบุญกับคณะศรัทธาวัดลังกาตวยเน่อ ตี้เอาโฮงตานกล้วยทอดมาหื้อ มาฮ่วมบุญเน่อ เจ้า อ๋อ โมทนาศรัทธาญาติโยม ฮู้ละ ฮู้ว่าเปิ้นแป๋งพระวิหารดีไปตางออก เป๋นจะหื้อฮู้ละวันนี้นะ อ๋อ เข้าอกเข้าใจ๋แล้วเนาะ เจ้า เข้าใจ๋จัดดีวันนี้นะ บางหลังก็บินไปตางตกก็มีนะ บางตางออกก็มี ตางเหนือก็มี ตางใต้ก็มี อันนี้ขึ้นอยู่กับบริบทของเปิ้นเนาะ เจ้า แล้วบ้านเฮานี่เวียงป่าเป้านี่ส่วนมากจะแม่นอี้หมด ตางออกหมด แม่น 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 เปิ้นจะตางออกหมด แม่นละ เออ ก็หันกับวัดนาล้อมก็หาบินมา เออ แม่นละ นาล้อมจะบินไปตาง บินตางออกก็หาแม่ ตางออกเหมือนกั๋น ออกเหมือนกั๋น อ๋อ แต่มันยังบ่แล้วเตื้อ อ๋อ ตี้น้อยๆ นั่นบ่ใจ้กาเจ้าน่ะ ตี้น้อยๆ นั่นบ่ใจ้แม่ ตี้เปิ้นก่ำลังแป๋งใหม่เนี่ย วัดนาล้อมอะ เจ้า อันนั้นก็บินไปตางออกเหมือนกั๋น แม่ไปเจอตู้อันตี้โน่นมาได้มาเบาไอ้เถอะนะ อ๋อ เอาละ จะใดก็โมทนาบุญกับอี่แม่เน่อ ตี้ฟังกั๋นเน่อ สาธุ ศรัทธาบ้านลังกาโทรมาเนาะ ต่อไปแหมนึ่งสาย เจริญปอน ครับ ครับ ครับผม จากจังใยหา เอ้ย จากจังหวัดน่านครับผม จังหวัดน่าน ตางน่านหนาวก่อโยมป้อ หนาว หนาวครับผม โอ้ ม่วนเนาะ ตางน่านเปิ้นมีป่าเขาลำเนาไพรเนาะ ม่วน ครับผม สักวันเดี๋ยวจะเข้าไปแอ่ว จวนครูบาอาจ๋ารย์ไปแอ่วตางเมืองน่านวันนั้นเนาะ ฟังธรรมะเข้าอกเข้าใจ๋ดีนะโยมป้อเนาะ เจริญปอน ดับปิ้งไปแหมละ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้า โอ้ โยมแม่จากตางใดฮะ จากนากลางลี้ นากลาง จากอำเภอลี้ โปดโตดโต สัญญาณชัดเจน อากาศหนาวก็หาตางลี้ปู๊น เจ้า หนาวเลย โอ้ ธรรมชาติเนาะ บ้านเมืองเหนือเฮานี่มันดีอย่าง มันมีสามฤดู ฤดูฮ้อน ฤดูหนาว ฤดูฝน ครบสามฤดู เปิ้นยังขอยตังบ้านเฮานะ เปิ้นอยากจะมีฤดูหนาวอี้หว่า แต่มันบ่มีสักกำ จะใดก็ฮักษาสุขภาพตนเน่ออี่แม่เน่อ เจ้า สาธุ ต่อไปแหมนึ่งสายโทรมาแล้ว เหลือเวลาแหม 6 นาที 5 นาที เจริญปอน โยมแม่จากจังใดฮะ จากอำเภอลี้เจ้า อำเภอลี้ วันนี้มาแฮง โต้ หลายสายขนาด สัญญาณชัดเจนก่ออี่แม่ เจ้า เจ้า แม่ฟังคลื่นใด คลื่น วิทยุชุมชนคนเมืองลี้ อ๋อ วิทยุชุมชนคนเมืองลี้ จะใดก็ปากั๋นฟังนักๆ หลายๆ เน่ออี่แม่เน่อ เจ้า สาธุ สาธุ โมทนา เหลือเวลาแหม 6 นาที 0820496971 โอ้ วันนี้โมทนาบุญศรัทธาญาติโยมนะ ตังละปูน เจียงใหม่ เจียงฮาย เวียงป่าเป้า แป้ น่าน พะเยา ลี้ ชัยปราการ โอ้ โทรกั๋นมามากปวงหลวงหลาย ก็มาส่งก๋ำลังใจ๋หื้อกั๋นนะ ตี้โทรศัพท์มานะ เพราะว่าอันเปิ้นบันทึกเบอร์โทรศัพท์เอาไว้แล้ว เถิงเวลามาก็กดเลยเนาะ นะ คนตี้บ่โทรมาก็บ่เป๋นหยัง ศรัทธาญาติโยม อันนี้ก็อี่แม่กดโทรศัพท์บ่จ้างอะตุ๊เจ้า ก็บ่เป๋นหยัง แล้วก็ฟังตังสถานีวิทยุอี้ก็ปอใจ๋กั๋นละ บางผู้บางต้านก็เอาตันสมัยนี่นะ ตันสมัยเนาะ โต้ อย่างแม่ก่องคำทองคำนี่ ศรัทธาบ้านสันสลีนี่ อันนี้เปิ้นตันสมัยโล เปิ้นก็ผ่อตางเฟซบุ๊กไลฟ์อะนะ ศรัทธาญาติโยม ได้ยินตึงเสียง ได้ยินตึงภาพ ได้หันตึงภาพชัดเจนเนาะ อี่แม่ก่องคำเนาะ จากนั้นก็ขออนุโมทนาโยมปี้ โยมแม่เกษินี ชัยเทพนะ แล้วก็โยมแม่ก่องคำทองคำ โยมแม่สมศรีใจบุญนะ แล้วก็โยมยายน้อยคำน้อยบ้านหนองยาว โยม อ่านจื้อภาษาอังกฤษเนี่ย อย่างนี้ Fast Food Story อันนี้จ้างภาพมือหนึ่งของเวียงป่าเป้านะ ก็มารับชมตวยนะ แล้วก็โยมทิติพงษ์ คันตีวงศ์ โอ้ อันนี้จากเวียงเจียงใหม่ ก็มารับชมตวย แล้วก็ครูบาตุ๊เจ้าน้อยลูกศิษย์พระพุทธา อันนี้เปิ้นก็ โอ้ รับชมเป๋นประจ๋ำ มาหื้อก๋ำลังใจ๋ ในก๋านจัดรายก๋านของอาตมาภาพของกระผมเป๋นอย่างสูงเนาะ นะ ขอโมทนาบุญตวยเน่อ บ่เต้าแต่นั้นก็ขออนุโมทนาบุญคณะศรัทธาญาติโยมทุกผู้ทุกคนตวยเนาะ หวังว่าบุญกุศลตี้อาตมาภาพได้แสดงพระธรรมเตสนามาตลอดระยะเวลา 1 ชั่วโมงนี้ คงจะเป๋นตบะเดชะ เป๋นธรรมเทศนาใหม่ ธรรมสวนะใหม่ บุญสำเร็จด้วยการฟังธรรม บุญสำเร็จด้วยการแสดงธรรมนะ จงได้ดลบันดาลปกปักฮักษาศรัทธาญาติโยมตังหลาย ได้อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ เจริญปอน